안녕하세요. 이 환자분 4월 5일 날 치료하고 거의 넉 달 만에 오늘 8월 2일인데 치료를 하게 됐습니다. 제일 먼저 발견한 문제가 요렇게 그린 색깔 동그라미들을 요렇게 달팽이 모양으로 어떠한 주파수가 있는 것을 발견을 했습니다. 그게 바로 몇 번의 신체적인 그런 그 부상을 당하셨었죠. 그럴 때 그런 죽을 뻔했던 몇 차례의 넘어짐 때부터 걱정, 근심과 또 점점 여러 속상함이 더불어서 마음에 들어올 때부터 이렇게 어떠한 그 토션 필드 주파수, 그래서 생체 파동을 방해하는 그런 주파수가 있으셨습니다. 그래서 바로 이것이 인베이드 한 장소가 respiratory system 이라고 나오네요. 다시 말해서 호흡계를 주로 침범을 했다 이렇게 나옵니다. 그래서 근심 걱정 주파수가 호흡기를 침범했고, 그래서 바로 dry cough 마른 기침을 하게 된 그런 원인이 됐었다 그렇게 나왔습니다. 치료 전에는 다 막혀 있었고, 근심 걱정 주파수입니다. 그리고 이러한 이모셔널한 생체 파동에 좋은 영향을 방해하는 주파수가 형성이 돼서 이렇게 휘몰아치듯이 호흡계 쪽을 주로 침범을 했고, 그래서 드라이 커프가 생기셨던 것입니다. 그래서 지금 그 생체 파동을 막는 이러한 주파수를 전부 다 치료를 해서 이제 호흡기를 막고 있는 그러한 나쁜 주파수가 없어지게 됐습니다. 자, 그 다음에 두 번째 발견한 것이 바로 이렇게 오렌지 컬러로 이분의 에너지 필드를 다 막고 있는 것인데, 태양 전자 광풍 입자 방사선 이렇게 나옵니다. 참고적으로 7월 말 8월 초 전 지구촌이 엄청나게 전례 없었던 폭염에 시달리고 있습니다. 그래서 한국 같은 경우는 거의 40도를 육박하고, 제가 거주하는 달라스는 화씨 110도까지 지금 계속 오르고, 화씨 110도면 섭씨 43도 정도 됩니다. 그래서 전 지구가 유례 없는 그러한 어마어마한 그러한 폭염에 시달리고 있는 이유가 바로 태양에서 전자들이 엄청나게 폭풍처럼 방출이 되면서 전 우주에 퍼지고, 또한 오존층에 손상을 입은 지구로 수없이 쏟아져 내려오기 때문에 그러한 수소 전자 이온에 의해서 그런 폭염이 우리가 겪고 있는 것인데요. 이분은 바닷가에서 거주하시고 비가 많이 오는 지역인데, 이분은 직접적으로 그런 태양 전자 광풍에 손상을 입었기보다는 비구름에 가득히 이러한 태양 전자들의 입자가 포함이 돼서 거기에서부터 방사선을 쏜 것에 노출이 되신 것입니다. 그리고 이것이 피를 마르게 하는 가장 큰 요인이다 이렇게 말합니다. 방사선이기 때문에 피를 마르게 하고 파괴시키겠죠. 그래서 이것이 지치고 힘들고 쇠약해지게 하는 원인인데, 바로 이 오렌지, 이 환자분에게서도 이렇게 발견이 됐습니다. 그래서 에너지 필드에 방사선으로 이렇게 가득 공격당하고 있으십니다. 그래서 그것을 다 걷어내는 그런 치료를 했습니다. 치료 전에는 물론 이 시계 방향으로 운영되는 생명 주파수가 다 막혀 있었습니다. 근데 지금 치료를 마치고
자신의 좋은 생명 주파수 또는 좋은 life source spinning vibration 이 이렇게 잘 회복되었습니다. 그래서 요즘은 전 지구촌에 많은 전 지구인들이 북반구겠죠. 남반구는 지금 겨울인데 어마무시한 이런 태양 전자 광풍 솔라 스톰이라고 그러죠. 솔라 엘렉트로닉 스톰 태양 전자 광풍에 의해서 더위로 굉장히 고통받고 있는데 일반 더위가 아니라 방사선 더위입니다. 태양의 수소 전자에 의한 방사선 더위에 시달리게 되어 있는데 굉장히 덥죠. 이분도 그랬습니다. 다 치료 마쳤고요. 자, 그 다음에 또 이번에 발견된 것은 자, 요쪽 우측 뇌 부분에 concussion 이렇게 나오네요. 뇌 진탕인데 보통 뇌 진탕은 우리가 신체적으로 그 어떠한 사고를 당했거나 부딪혔거나 떨어졌거나 할 때 생기는데 이분이 사실은 굉장히 큰 그 두부 손상이 있으셨습니다. 그런데 신체적인 그런 충격에 의한 콩카션이 아니라 스트레스에 의해서 생긴 그러한 뇌파의 콩카션을 말합니다. 그리고 또 그 여러 가지 사는 문제, 그리고 또 지난번에 그 부상을 입으시고 집에서 여러 가지 하셔야 되는 또는 드셔야 되는 그러한 그 식품들이 있었는데 아무튼 이러한 복잡한 사는 문제에 대한 그 스트레스와 그 다음에 이분이 지난 치료에 렁 캔서를 치료 받으셨는데 그것에 대한 히든 사이콜로지 이렇게 나옵니다. 다시 말하면 신경증이죠. 근데 무엇이냐면 캔서로포비아 이렇게 나옵니다. 캔서로포비아 이것은 포비아는 공포증이고 암종에 대한 공포증입니다. 예, 그래서 공포를 가지실 필요가 없으시고요. 지난번에 치료를 다 마쳤기 때문에 걱정하지 마시고 또 그러한 공포증이 있을 때마다 뉴로트랜스미터라는 신경독이 흘러나와서 여기에 컨카션이 일어났습니다. 그래서 그거를 오늘 발견을 했고 치료를 마쳤습니다. 예, 바로 이 우측 대뇌 쪽이죠. 그래서 치료를 잘 마쳤고 그리고 암종은 한번 치료한 것은 자신의 항체들이 완전히 제로화 될 때까지 죽이게 되어 있기 때문에 치료 받으신 환자분들은 걱정하실 일이 없습니다. 마음을 편안히 가지시고요. 그 다음에 발견된 것이 이렇게 뒤편에서부터 왼쪽 몸을 관통하는 듯한 이러한 손상을 발견을 했습니다. 이것은 달 광선에 의한 손상 이렇게 나오네요. 달은 그 여러 가지 방사능을 또한 포함을 하고 있습니다. 그래서 아름다운 달빛은 좋은 우리에게 여러 시적 감흥을 일으키기도 하지만 사실은 굉장히 인체에 해로운 그러한 존재입니다. 사람들이 excuse me. 선레이는 인체에 굉장히 위험한 걸 알고 우리가 선블락을 바르고 선글라스를 쓰고 하는데 이 달에 대해서는 굉장히 간과하고 있습니다. 그러나 달 역시도 유사한 그러한 인체 해로운 그러한 방사선이 있고 이것에 또 다른 우리 지구와 굉장히 가깝기 때문에 밀물이나 썰물을 일으킬 만큼 굉장한 그러한 엄청난 그런 힘을 갖고 있습니다. 사실은 인체의 생체 파동을 방해하는 그러한 작용을 합니다. 그래서 밤에는 잠을 자고 달빛을 바라보면 별로 안 좋습니다. 그리고 이러한 달에는 사실은 그 반성경적인 그러한 그 에너지가 있습니다. 밝게는 하지만 그 인체 성경적이라 하는 것은 인체는 창조주께서 창조하시고 건강하게 살게 그렇게 창조된 존재들인데 인간에게 그 어떠한 반생명적인
그 힘을 행사할 때는 뭐 반성경적이라고 볼 수밖에 없습니다. 그래서 우리가 성경 창세기에 보면 루시퍼를 또는 계명성을 뽑아서 던지셨다 하는 그런 구절이 있는데, 공교롭게도 루시퍼나 영어로 달, 문을 루나라고 합니다. 루나. 그래서 우리가 달력, 음력을 루나 캘린더 하듯이 어떠한 연관이 있는지 제가 정확하게 알 수는 없지만, 그러한 루시퍼나 이러한 그 나쁜 사악한 영들의 기운이 달에 흐르고 있다 하고 나옵니다. 그래서 바로 이 환자가 뭐 달을 가끔 또는 자주 환한 달빛을 바라볼 때 이것이 인간에게 공격을 하게 되어 있습니다. 예, 본인은 또는 그 많은 인류는 달을 인간의 친구라 생각하고 달에 대해서 많은 시나 노래나 또는 여러 가지 예술 작품이 나오지만, 사실은 인간의 좋은 생체 파동을 파괴하는 그러한 힘이 있습니다. 그래서 될 수 있으면 달빛에 노출 많이 하지 마시고요. 달을 좀 안 쳐다보시는 게 좋겠습니다. 네, 그래서 그 달빛에 의한 그런 공격을 다 차단을 했습니다. 그래서 본인의 생체 파동이 잘 회복이 됐습니다. 자, 그 다음에 자, 이렇게 빨갛게 점점점점 이렇게 찍어 놓은 부분이 있습니다. 자, 이것은 과테말라 화산이 6월 3일부터 역사에 없을 정도로 어마어마한 폭발을 했습니다. 그리고 수백 명의 사람들을 죽이면서 살인 열구름 폭풍을 엄청나게 일으켰었는데, 간헐적으로 또 계속 터지고 있는데, 이분은 바로 태평양 연안의 바닷가에 사시는데, 그래서 그런지 그것이 해변을 타고 올라가서 굉장히 많이 과테말라 그 화산재에 손상을 입으셨습니다. 그래서 양쪽 뇌에 손상을 입으셨고, 그 다음에 여기는 abdominal aorta, 다시 말하면 복부 대동맥입니다. 여기에도 과테말라 화산재가 굉장히 많고, 화산재는 들어가면 인간의 세포나 피를 녹이게 되어 있습니다. 그 다음에 여기는 양쪽 폐입니다. 그래서 이분이 이렇게 양쪽 폐에도 손상을 입었기 때문에 이것이 또한 very 하고 8번이 반복될 정도로, very가 8번이나 반복될 정도로 굉장히 dry한 cough, 마른 기침을 일으키는 원인이었다, 이렇게 나왔습니다. 예, 이 환자분이 기침이 마른 기침이 너무 심한데 라고 그 본인의 증세를 써주셨는데, 자, 일단 양쪽 뇌에서부터 과테말라 화산이 엄청나게 많이 들어가 있고, 뇌세포가 사실은 굉장한 손상을 입게 되어 있습니다. 예, 오늘 치료로 모든 그 화산재와 거기에서 난 모든 독성분을 다 치료를 했고요. 손상된 뇌세포는 점차로 재생될 것입니다. 자, 그 다음에 여기는 양쪽 폐입니다. 폐에도 엄청난 손상을 입힌 걸로 나오고요. 이것이 아주 굉장히 극심한 dry cough, 마른 기침을 유발한 원인이었습니다. 자, 그 다음에 이것은 복부 대동맥인데, 복부 대동맥도 피 안에 과테말라 화산재가 가득하고 복부 대동맥이 사실은 조금 손상이 되어 있었는데, 자, 모든 화산재를 다 몸에서 클리어하고 방출한 다음에는 손상된 세포들이 재생이 될 것입니다. 그 다음에 이번에 제가 발견한 것은 여기 뇌에서부터 이렇게 어떠한 물질이 방출이 되면서 이렇게 점점이 몸에 손상을 입힌 것을 보고 계십니다. 자, 이것은 이쪽은 폐 쪽입니다. 그 다음에 또 우측에도 이렇게 폐 부분에
손상을 입힌 게 나오는데 이것이 major reason of very deep dry cough 이렇게 나옵니다. 깊은 dry cough가 나오게 된 가장 주요하고 근본적인 원인이다 이렇게 나왔습니다. 아까도 dry cough의 원인들이 있었는데 이것이 가장 major 중요하고 뿌리가 된 부분인데 이것은 뭐 사는 것에 대한 또는 앞날에 대한 어떤 고민이나 또는 슬픔의 감성 단백질입니다. 앞날에 대해서 슬픔을 느끼거나 고민을 하거나 할 때 뇌에서 뉴로트랜스미터라는 감성독이 흘러나오게 되어 있습니다. 그리고 그것이 이분의 경우 폐에 이렇게 accumulate 된 것을 보고 계시고 그 부분이 가장 deep dry cough의 뿌리다 그렇게 나왔습니다. 자, 그래서 감성 단백질을 전부 다 몸 바깥으로 배출되게 하는 치료를 했습니다. 그래서 더 이상 폐에는 그 감성 단백질이 쌓여 있지 않습니다. 그래서 dry cough의 모든 이유를 오늘 다 치료를 했고요. 그리고 본인이 이러한 것들을 다 치료를 하게 되면 본인의 그 정신도 굉장히 맑아지고 그 다음에 그 좋은 그러한 그 뉴로트랜스미터가 이제 나올 수 있는 상태가 되게 되는 것입니다. 그래서 본인이 그것을 잘 이제 오늘 아셨으니까 그냥 근심 걱정은 우리가 근심 걱정을 하면 너의 키를 한 자리에도 자랄 수 있게 하느냐 그것이 무엇인가 했더니 어떠한 일을 하기 위해서 근심할 때는 오히려 온 몸의 기가 이런 식으로 막히게 되어 있습니다. 근심을 안 할 수가 없는 게 인간이 사는 삶인데 그럼에도 불구하고 근심은 안 해야만 하는 것입니다. 굉장히 힘든 얘기인데 그래서 우리가 잘 살 수 있는 비결을 가리켜 주신 성경 말씀이 있습니다. 항상 기뻐하라. 기쁜 일이 있을 때는 당연히 기뻐하죠. 그런데 항상이라는 말은 근심될 때도 기뻐하라는 얘기입니다. 그게 성경적이 아니라 저는 건강과 관계했을 때 기뻐할 때는 몸에서 좋은 엔돌핀이 발생하고 그것이 몸의 질병을 치료하며 좋은 생체 파동을 일으키기 때문에 그렇습니다. 그래서 항상 기뻐하라 그것은 창조주께서 인간 몸의 메커니즘을 알고 계시기 때문에 하신 얘기라고 저는 생각을 합니다. 기뻐해야만 좋은 호르몬이 나오고 좋은 신경 전달 물질이 나와서 몸에 또는 우리의 삶에 좋은 일이 생기기 때문에 그렇습니다. 그리고 범사에 감사하라. 감사하기 힘든 일이 굉장히 많죠. 그럼에도 불구하고 그냥 내가 아직도 팔, 다리가 있고 온몸이 성하고 또 오늘 아침에 호흡을 했고 이러한 감사한 마음을 먼저 자꾸 가지면 몸에서 좋은 호르몬이 나와서 이런 나쁜 호르몬이 나올 수 있는 확률을 줄여주기 때문에 그것이 인체가 건강하게 사는 비결이기 때문에 아마도 성경에 그렇게 말씀을 하셨다고 저는 생각을 합니다. 영적인 문제들은 목회자님들의 그 해석을 하시고 또 설교하실 부분이지만 저는 인체 건강을 담당하는 그러한 사람이기 때문에 건강상에서 볼 때 근심하지 말고 근심을 하면 대번에 이렇게 몸에 문제가 생기게 되어 있습니다. 그래서 항상 기뻐하고 범사에 감사하면 또한 삶에도 좋은 일이 자꾸자꾸 좋은 주파수가 이렇게 끌어당겨지게 되어 있습니다. 우리는 채널을 마치게 되어 있는데 공중에 수많은 좋은 주파수와 나쁜 주파수가 있습니다. 그래서 항상
기뻐하고 감사할 때는 좋은 일이 일어나는 그런 주파수를 우리 인체에 다운로드하게 되어 있습니다. 예, 그래서 이분은 예, 항상 기쁘고 명랑하게 사시는 것을 제가 알고 있고요. 아무튼 항쉬범, 항상 기뻐하라, 쉬지 말고 기도하라, 범사에 감사하라. 예, 이분이 저에게 그것을 말씀해 주신 분인데, 예, 그래서 오늘 앞으로의 삶에서도 늘 감사하고 기뻐하시고 또 좋은 일이 많이 일어나실 것을 제가 알고 있습니다. 왜냐하면 이 막혔던 기가 뚫리면서 좋은 에너지가 들어올 수 있는 조건이 되신 것이기 때문입니다. 예, 그래서 예, 오늘 치료는 여기서 마치고요. 그리고 또 특히나 이 암종 포비아에 걸리셨는데 걱정하지 마시기 바랍니다. 마지막으로 이 노란 부분이 예, 혈액 속에 임파종이 지금 뿌리를 내리기 시작했다 이렇게 나왔습니다. 예. 근데 역시 걱정하지 마세요. 이것은 이제 뿌리를 내리기 시작했고 화산재나 달 방사선이나 태양 광풍은 모두 발암물질입니다. 그래서 우리 이 환자분뿐만이 아니라 요즘은 굉장히 암에 노출될 확률이 많은 환경에서 지구인들이 살고 있지만 그래서 이분에게도 혈액 임파종이 뿌리를 내리는 부분들이 지금 이렇게 되어 있지만 치료를 다 마쳤습니다. 그래서 아무 걱정하지 마시고요. 모든 것이 다 녹을 것이고 항상 감사하며 기쁘게 사시고요. 달은 좀 피해 주시기 바랍니다. 예, 그러면 또 다음에 뵙겠습니다.